오늘 가면 저거 해서 이제 제작하는 거. 멀미가 심한 여름이. 가슴이 넓어요. 하얘. 그리고 남자야. 상남자. 이름이 상남자. 왜 이렇게 신났어? 내리막길은 엄청 유명한 거. 예, 예. 목줄이 제일 편해요. 우리 집사람들이 이걸로는 잘 달렸으면 좋겠다. 화장실이 없네. 옳지. 일로. 자, 어디 보자. 어이구 잘하네. 그 물이 이 부분이 잠기는 거예요. 그래야지 여기에서 돌려서. 알았어. 다시 한번 보자. 한번 내려. 우리가 지금 의미는 다리 괜찮아요. 거야. 너 다리 안 아프게 해줄 거야. 간다. 옳지 뒤진다 오. 이제. 예, 이것이 막 들다 보면 시작하네. 가자. 어이 가자. 쟤도요. 진짜. 손덩어리야. 야, 조여름.